హాయ్ అండి. అందరికీ నమస్తే. ఈరోజు ఈ వీడియోలో జలుబు, దగ్గు, థ్రోట్ ఇన్ఫెక్షన్ వచ్చినప్పుడు హోమ్ రెమెడీస్ పాటిస్తూ ఎలా తగ్గించుకోవాలో చూద్దామండి. ఇంకా వీడియోలోకి వెళ్ళిపోదాం. ఇంట్లో ఎవరికైనా జలుబు, దగ్గు వచ్చినప్పుడు వాళ్ళు చిన్నవాళ్ళైనా, పెద్దవాళ్ళైనా బయట మెడిసిన్స్‌తో పాటు హోమ్ రెమెడీస్‌ని కూడా మనం పాటించినట్లయితే వాటినైతే కంట్రోల్ చేయొచ్చండి కొంతవరకు. దీనికోసమైతే నేను 1 గ్లాస్ మిల్క్ తీసుకున్నాను. అండ్ కొన్ని వాటర్ అయితే యాడ్ చేశాను. ఇందులోని 4 లవంగాలేసానండి. ఫస్ట్ టైమ్ అయితే గనక క్వాంటిటీ అయితే తగ్గించే ఏసుకోవాలండి. ఇంకా దీంట్లోకి దాల్చిన చెక్క ఒకటి ఏస్తున్నాను. ఇంకా మిరియాలండి. మిరియాలైతే నేను ఆర్గానిక్ మిరియాలు యూజ్ చేస్తా అండి. ఇవి మాకు దొరుకుతాయన్నమాట. వాటిని బాగా దంచి పౌడర్‌లా చేసుకొని ఏసుకోవాలి. ఆ దంచి ఏయటం వల్ల దాంట్లో ఉన్న ఫ్లేవర్ మొత్తం మిల్క్‌లోకొస్తుందండి. నార్మల్‌గా అయితే ఎయొద్దు. దంచి మాత్రమే ఎయ్యండి. చూసారా? ఇలాగ పొడిలా చేసి మిక్సీ పట్టుకున్నా కూడా పర్లేదండి. మీకు రోలుంటే రోట్లో దంచుకొని ఏసుకుంటే ఇంకా మంచిదే. అల్లాన్ని కూడా బాగా దంచి అయితే ఏసుకోవాలి. చెప్పాను కదా! దాంట్లో ఉన్న ఫ్లేవర్ మొత్తం మిల్క్‌లోకి దిగుతుంది. ఇంకా వీటిని మొత్తం మిక్స్ చేసుకోవాలండి మంచిగా. ఇందులో నేను టర్మరిక్ పౌడర్ యాడ్ చేస్తున్నాను. ఇది కూడా ఆర్గానిక్‌దండి. మేము ఇంట్లోనే తయారు చేసుకుంటాము. అంటే మాకు పండుతది పసుపనేది. సో, నేను ఇంటి దగ్గర నుంచే తెచ్చుకుంటాను. బయటవైతే నేను వాడను. దీంట్లో అయితే నేను షుగర్‌నైతే యాడ్ చేయట్లేదండి. పటిక అంటారు కదా! పటికనేస్తున్నాను. అంటే షుగర్ కంటే మంచిది అని చెప్పి మా ఇంట్లో వాళ్ళు చెప్తారనమాట. చిన్న పిల్లలకైతే మోస్ట్‌లీ షుగర్ అవాయిడ్ చేసి పటికనే వాడతామండి మేము. మేము కూడా అప్పుడప్పుడు కోల్డ్ చేసినప్పుడు స్వీట్ అది వెళ్ళకూడదు కదా అని పటిక యూజ్ చేస్తాము. సో, మొత్తం ఏసి కలుపుకొని బాగా ఒక 2 మినిట్స్ మరిగితే చాలండి. అంతకంటే ఎక్కువ మరగాల్సిన అవసరం లేదు. కానీ దీన్ని వేడి వేడిగా తాగితేనే బావుంటుందండి. అది కూడా ఎర్లీ మార్నింగ్ మనం బ్రష్ చేయగానే 1 గ్లాసు, ఇంకా నైట్ పడుకునే ముందు 1 గ్లాస్ తాగితే చాలా మంచిదండి. ఇది జలుబు, దగ్గు చేసిన వాళ్ళే కాకుండా నార్మల్‌గా కూడా అప్పుడప్పుడు తాగొచ్చండి. ఈ మిల్క్‌ని తాగటం వల్ల జలుబు, దగ్గు అయితే త్వరగా తగ్గుతుందండి. ఒకసారి ట్రై చేయండి.